이거 보시면 안에서 장작 넣을 때 이게 맑게 타야 된다는 거죠. 깨끗하게. 근데 장작 넣을 때 깨끗하게 못할 경우에는 안에 유리창이 금이 끼고 안에서 제대로 못하고 있다는 얘기죠. 장작. 이 상태에서 있다가 이 상태에서 깨끗하게 타고 있는 상태에서 바깥에서 보시면 연기가 거의 없지. 투명하게 연기가 나와요. 자, 난로는 안에서 뜨겁게 태울 수 있는 조건이 돼야죠. 그 다음 두 번째는 연도도 중요하고, 또 세 번째 장작도 중요하고. 이 난로는 나무 넣어서 10시간 타냐 4시간 타냐 6시간 타냐 그게 중요하지 않죠. 지금 이 상태에서 아예 저희도 닫아 놓으시면 천천히 타보시면 이 상태에서 뭐 10시간도 갈 수 있겠죠. 근데 제일 중요한 거는 10시간 태우는 게 목적이 아니고 얼마큼 따뜻하게 저희가 보내는 게 관건이지 않을까요? 지금 보통 저희 한 20분 정도 지난 것 같아요. 한번 보세요. 장작 상태. 장작은 맨 처음에 어느 정도 그 안에 있는 밀도나 습도가 그게 없어지고 나서 저렇게 연소가 되는 거죠. 저희는 지금 어느 정도 제가 느낄 수 있게 따뜻하다, 어느 정도 뜨겁다 할 정도 제가 연습을 해볼게. 몇 시간 가나. 나무는 3개 넣고